자, 독수화를 한번 해봅시다. 물이 너무 아픕니다. 야, 물 막다. 물이 얇았네. 와, 이거 보면은 소나무가, 큰 소나무가 부러졌네. 대단하겠다. 자연을 이길 수가 없습니다. 이 큰 소나무가 이렇게 부러졌어. 부러워. 눈이 올려나, 그 날이 꿈을 봤구나. 여기도 너무 좋다. 한 오, 밑으로. 오, 밑으로. 야, 천칠이, 너는 어떻게 이렇게 잘 다니냐? 기분 멋집니다. 너무 깨끗해. 아, 개구리나 한번 잡아먹자. 아, 근데 개구리 언제 한번 잡아먹자. 오케이? 가만히 있었습니다. 그렇고, 눈이 녹아서 물이 좀 제법, 눈벼락 맞았어. 계곡 투어입니다. 고기 매운탕을 한번 고기를 잡아서 먹을까? 개구리를 잡을까? 고기들이 좀 다니네. 어항을 한번 놔야 되겠다.
지금부터 물수도 좀 괜찮으세요. 너무 좋아요. 청정지역 물수입니다. 가위반 틀어서 이만 끝나겠습니다.